أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا لله الدين الخالص والذين اتخذوا من دونه أولياء من دونه أولياء ما نعبدهم إلا ليقربونا إلى الله زلفى إن الله يحكم بينهم فيما هم فيه يختلفون. إن الله لا يهدي من هو كاذب كفار. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ނޭކުރެންދޫ ކައުންސިލް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން އަދި ނޭކުރެންދޫގެ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެންނެވީތީ ރަށުގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާޔަކާ ޝުކުރެއް ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފަށައިދިނީ ނޭކުރެންދޫ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އަޙްމަދު ދާނިޔަލް ބިން ޝިފާން. ރަސްމިއްޔާތު ހުށަހަޅާދެނީ އަޅުގަނޑު ނޭކުރެންދޫ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސާ އާއިޝަތު ސަމާހަތު. ކުރިއަށް ދެން އޮތީ ނޭކުރެންދޫގަ ގާއިމްކުރެވޭ ސްވިމިން ޓްރެކް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ. ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޭކުރެންދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނޭކުރެންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލް ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ޚިދްމަތްތެރި އިސްރަށްވެހިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު، މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް މި ރަށުގެ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދޭ ޔަގީންކަމަކީ، މި ރަށުގެ ތަރައްގީއަށްޓަކާ ފެށިފައިވާ މަޝްރޫޢުތައް ބާރު މިނުގަ ގެންގޮސް އަވަހަށް ނިންމާދޭނެ ކަމަށް ޔަގީންކަމަށް، އަދި އިރާދަކުރެއްވިއްޔާ އާ މަޝްރޫޢުތައް ޚާއްޞަކޮށް އަޅުގަނޑު ވެފަހުރި ވަޢުދުތައް ފުއްދުމުގެ ގޮތުން ކުރަން ހުރި ކަންކަން ކުރާނެ ކަމަށް ޔަގީންކަން. އެގޮތުން އަޅުގަނޑު ބައެއް ކަންކަން ދަންނަވާލަން ގަސްތުކުރަން. އާދެ، އަޅުގަނޑު ވާނީ ވަޢުދުވެފަ، ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ދާއިރުގަ ބަނދަރުގެ ޖާގަ ބޮޑުކޮށްދޭނެ ކަމަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިހާރު ފެށިފައިވާ ހިނގަމުންދާ ބަނދަރުގެ މަޝްރޫޢު ނިމިގެން ދާނީ އަޅުގަނޑު ވަޢުދުވެފައިވާ ގޮތަށް 100 ފޫޓު އިތުރުކޮށްދީގެން. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ވަނީ އަޅުގަނޑުމެން ހަމަޖައްސާފަ. އެހެންވެ އެކަމުގެ އެއްވެސް ދައްޗެއް ނެތި އެކަން ކުރިއަށް ދާނެ. ބަނދަރުގެ މަޝްރޫޢާ އެކީގަ ބައެއް ކަންކަން ހިނގަމުން ދާނެ. މިއަދު ސޮއެކުރި ސްވިމިން ޓްރެކް މަޝްރޫޢު އަދި އޭގެ އިތުރަށް ބަނދަރު މަޝްރޫޢާ ގުޅިގެން ކުރިއަށްދާ ކަންކަމުގެ ތެރޭގަ ދޯނި އެހެލާ ސަރަހައްދެއް ޤާއިމް ކުރުމަށް އަދި އޭގެ އިތުރަށް މޫދަށް އެރޭނެ ބީޗެއް ޤާއިމް ކޮށްދިނުމުގެ މަސައްކަތް ހިމެނޭ ގޮތަށް މި މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ހަމަ އޭގެ އިތުރަށް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން މިރަށުގެ ރަށްގިރުމުގެ މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމުގެ މަޝްރޫޢެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަށާނަން. އެ ސަބަބަކީ މިއަހަރު ނުފެށޭ ސަބަބަކީ ބަނދަރުގެ މަޝްރޫޢަށް އިސްކަންދީ ބޮޑުހިލާގެ މަސައްކަތް އަޅުގަނޑުމެން ފުރަތަމަ ބަނދަރަށް އިސްކަންދީގެން ފަށާނީ. ދެން އެއަށް ފަހު ބޮޑުހިލަ އިތުރަށް ބޭނުންވާ މަޝްރޫޢަކަށް ވާތީ މި ރަށްގިރުމުގެ މައްސަލައަށް މިއަންނަ އަހަރު މި ޕްލޭން ކުރަނީ. އާދެ، އޭގެ އިތުރުން މިރަށުގެ ހިނގަމުންދާ ސްކޫލް މަޝްރޫޢު ވަނީ ވަރަށް ގިނަ ދުވަސް ވެފަ. އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ނިޔަލަށް އެ މަޝްރޫޢު ނިންމާ، އާ ދިރާސީ އަހަރު ފެށެންވާއިރަށް އެ އިމާރާތުގެ ބޭނުން މިރަށުގެ ސްކޫލަށް ކުރެވޭ ގޮތަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ނިންމަދޭނަން. ހަމަ އެއާއެކީގަ ސްކޫލަށް މަލްޓިޕާޕަސް ހޯލެއް ކޮންމެހެން ވެސް ބޭނުންވޭ. ސްކޫލަށް މަލްޓިޕާޕަސް ހޯލެއް ހަދައިދިނުން އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ހިމަނާ އިރާދަކުރެއްވިއްޔާ އެންމެ ލަސްވެގެން އަހަރުގެ ކުރީކޮޅު، އެންމެ ލަސްވެގެން އަހަރުގެ ކުރީކޮޅު ތެރޭގަ އަމަލީ މަސައްކަތް މަލްޓިޕާޕަސް ހޯލްގެ ފަށައިދޭނަން. އިރާދަކުރެއްވިއްޔާ މަލްޓިޕާޕަސް ހޯލެއް އެޅިގެން ދިޔުން ވެގެންދާނީ މި ސްކޫލަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ ކަމަކަށް. އާދެ، ސްކޫލްގެ މަސައްކަތުގެ އިތުރަށް ދެން އަޅުގަނޑު މިރަށުގަ މިއަދު ފެށި މަޝްރޫޢުތައް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް ގެންދާނަން. އެއިން ކޮންމެ މަޝްރޫޢަކީ އެކަމުގެ ދާއިރާއިން މިރަށަށް ތަރައްގީ ވަރަށް ބޮޑުތަނުން އިތުރުވާނެ ކަންކަން. ސިއްހީ ދާއިރާއަށް އަޅުގަނޑުމެން މި ފަށާ މަޝްރޫޢުގެ ސަބަބުން ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. ވަރަށް ތަނަވަސް، ވަރަށް ފުރިހަމަ މަރުކަޒެއް، އިމާރާތެއް މި އެޑު ކުރެވިގެން، އިތުރު ކުރެވިގެން މި ދަނީ. ހަމައެއާއެކީގަ ފިޓްނަސް ރިކްރިއޭޝަން މަރުކަޒަކީ ވެސް އިންޑޯ އެކި ކަހަލަ ކުޅިވަރުތަކަށް ވަރަށް ބޮޑެތި ފަސޭހަތައް ލިބިގެންދާނެ ކަމަކަށް ވާނެ. އާދެ، މި ފިޓްނަސް ރިކްރިއޭޝަން މަރުކަޒް އެޅިގެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިތުރު ކަމެއް މިރަށުގެ ކުޅިވަރަށްޓަކާ، މިރަށުގަ ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ޚާއްޞަކޮށް ބެޑްމިންޓަން ކުޅުމުގަ ވަރަށް ކުޅަދާނަ ރަށަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އިންޑޯ ބެޑްމިންޓަން ހޯލަކާ އެކީގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންދާނަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ދާދި އަވަހަށް އެކު އެކީގަ ހިނގަމުން ދާނެ. އާދެ، ފުޓްބޯޅަ ދަނޑެއް މިހާރު ވަނީ ޓާފް އެޅިފަ. އެހެންނަމަވެސް، ރޭގަނޑު ކުޅެވޭ ގޮތަކަށް ލައިޓެއް ނެތް، އަދި ފެންސް ޖަހާ ރައްކާތެރިކޮށް ވަށާފާރު ރޭނިފައެއް ވެސް ނެތް. މި މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެން ކުރަން ނިންމާފައި ކަންތައްތަކެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ފުޓުބޯޅަ ދަނޑުގަ އަޅުގަނޑުމެން ވަށާ ފާރުލުމާ ލައިޓު ޖެހުމާ އެކީގަ އަޅުގަނޑުމެން ޗޭންޖިން ރޫމް، ކޮންމެސް ވަރަކަށް ޗޭންޖިން ރޫމް ވެސް ހިމަނާލައިގެން އެކަން ކުރިއަށް ގެންގޮސްދޭނަން. އާދެ، އެހެންވީމަ މިދެންނެވި ގޮތަށް ކުޅިވަރުގެ ދާއިރާ އަޅުގަނޑުމެން ކުރަން ހުރި ކަންކަން ގެންދާނެ. އާދެ، އިރާދަކުރެއްވިއްޔާ މިދެންނެވި މަޝްރޫޢުތަކުގެ އިތުރަށްވެސް މިރަށުގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތަނުގަ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން ގަސްތުކޮށްފަނީ. އަޅުގަނޑު ވައުދުވެފަ ހުރި ބައެއް އެހެން ކަންކަން ވެސް މީގެ ތެރޭގަ ހިމެނިގެން ދާނެ، ހިމެނިފަ އެބަހުރި. އަދި އިރާދަކުރެއްވިއްޔާ އިޤްތިޞާދީ ގޮތުން ނަފާ ހޯދާދިނުމަށްވެސް މަސައްކަތްތަކެއް ކައުންސިލާ ގުޅިގެން، ކައުންސިލުން ރައްޔިތުންގެ މަޝްވަރާ އެކީގަ ހުށަހަޅާ ކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ފުރިހަމައިން އިޖާބަ ދޭނަން. ކުރީގަ ޖަލެއް ހަދަން އޮތް ބިން މިހާރު ވާނީ ކައުންސިލާ އަނބުރާ ހަވާލު ކޮށްފަ. އެއީ އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ އެތަން އިޤްތިޞާދީ ގޮތުން ރަށަށް ފައިދާ ހުރި ގޮތަކަށް ކުރުމަށް، ބޭނުން ކުރުމުގަ ފުރުސަތު ދޭނެ ކަމަށް، އެގޮތަށް ފަހި ކޮށްދޭނެ ކަމަށް. އެހެންވީމަ، ކައުންސިލުން އެ ބިމުގެ ބޭނުން ހިފަން ރަނގަޅު ޕްރޮޕޯސަލެއް ރައްޔިތުންގެ މަޝްވަރާ އެކީގަ ހައްދަވާ ހުށައެޅުވުމުން އަޅުގަނޑުމެން އެކަމަށް ހުއްދަ ދޭނަން. އިރާދަކުރެއްވިއްޔާ އެކަމުގަ ހަމަ ފުރިހަމަ ސަޕޯޓް އަޅުގަނޑުމެން ދޭނަން. އާދެ، އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ގިނަގުނަ ކަންތައްތައް އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ދެން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ނޭކުރެންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ ސިރާޖްގެ އަރިހުން. އަލްފާޟިލް ޢަލީ ސިރާޖް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މި ދާއިރާގެ މެމްބަރު އާދަމް ޝަފީޤް، ވަޒީރު، ކުންފުނިތަކުގެ ވެރިން، މުއައްސަސާތަކުގެ ވެރިން، ކައުންސިލް މެމްބަރުންނާއި ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން، އަންހެނުން ކޮމިޓީގެ މެމްބަރުން، އަދި އަޅުގަނޑުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތައް ބައްލަވާލައްވާ، އެކަންތައްތައް ޙައްލުކޮށްދެވުމަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އެ މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން މިރަށަށް ދިމާވެފައި ހުރި ގިނަ ކަންތައްތަކެއް، އަޅުގަނޑު ރައީސަށް ހިއްސާކުރި ގިނަ ކަންތައްތަކެއް، އަޅުމެންނަށް އެކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަޤީންކަން ދެއްވީތީ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދެންނެވި ކަންތަކު ތެރޭގަ އެމަނިކު ފާހަގަ ނުކުރައްވާ އިން ދެކަމެއްގެ ވާހަކަ އެކަނި އަޅުގަނޑު ފާހަގަ ކޮށްލާނީ މީގަ. އެއީ އަޅުގަނޑުމެންގެ އިންޖީނުގެ މިހާރު ހުރި ސަރަހައްދުން އެހެން ސަރަހައްދަކަށް ބަދަލު ކުރެވޭނެ ކޮންމެސް ގޮތެއް ހޯދާ ދެއްވަން. އަޅުމެންނަށް މީގެ ކުރިން ކުރި މަސައްކަތުން އަޅުމެންނަށް ވިދާޅުވެފަ އޮތީ މިފަހަރުގެ މި އިންޖީނުގެ ބަދަލުކުރާ ސަރަހައްދުތަކުގެ ރަށްރަށުގެ ލިސްޓުގަ މިރަށް ހިމެނިފަ އިން ވާހަކަ. އަޅުމެން ދެފަހަރެއްގެ ގޮސް ފެނަކަޔާ ބައްދަލުކުރިއިރު އެހެން ވިދާޅުވެފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން މި މަސައްކަތް އަދި މިއަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ބައްލަވާ ދެއްވާފަ. އަޅުމެންނަށް މި ސްކޫލްގަ ކުޑަކުދިންނަށް ކިޔަވައިދެވޭނެ ފަސޭހަ ގޮތެއް ހޯދާ ދެއްވުމަށްޓަކާ އެ އިންޖީނުގެ ބަދަލުކޮށްލާ ދެއްވުން. އިނގޭ. ދެން އަނެއް ފާހަގަ ކުރެވި ކަންތަކު ތެރޭގަ އަދި އަޅުގަނޑު ފާހަގަ ކޮށްލަން މި ސްކޫލުގެ މިއޮތީ މި އިމާރާތުގެ ހުރި ހާލަތު. މިތަން މަރާމާތު ކުރެވޭނެ މަގު އަޅުމެންނަށް ހޯދާ ދެއްވުން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން. ދެން މިރަށުގެ ބަނދަރުގެ މަސައްކަތް ވަރަށް ފުރިހަމަޔަށް އަޅުމެން އެދުނު ގޮތަށް އެކަން ފުރިހަމަ ކޮށްދެއްވީތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ބަނދަރާ ގުޅިގެން އަޅުމެންނަށް އޮޑި އެހެލާ ތަނަކަށް ބީޗެއް އަދި މީނދި ޓްރެކް ލިބުމުން އަޅުމެންނަށް އިރާދަކުރެއްވިއްޔާމު މިކަން ވެސް މިއޮތީ ވަރަށް ބޮޑަށް ފުރިހަމަ ވެފަ. އަޅުމެން މިކަމަށްޓަކާ ރައީސަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެންގެ ރަށުގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް އަޅުން އެދެން މިހާރު އެއޮތީ ގާތްގަނޑަކަށް 80% މަސައްކަތް ނިމިފަ. އެ މަސައްކަތް ސިވިލް މަސައްކަތް ވެސް އެއްކޮން ކަހަލަ ގޮތަކަށް ނިމިފަ. އަޅުން އުއްމީދު މިކުރަނީ ދުރުނޫން މުސްތަގްބަލެއްގަ އަޅުމެންނަށް މި ހިދުމަތް ލިބިގެން ދިޔުން. އަޅުން ވަރަށް އެދެން މި މަސައްކަތް ވެވަޑައިގެން އަވަސް ފުރުސަތެއްގަ އަޅުމެންނަށް ނިންމާލަ ދެއްވުން. އަދި ހާއްސަކޮށް އަޅުމެން ފަހުން މި ދޫކުރި ގޯތިތަކަށް މި ބޭނުންކުރުމަށްޓަކާ ހޮޅިތައް ލެވޭނެ އިންތިޒާމު ހަމަޖައްސައި ދެއްވުން. ކުނީގެ މައްސަލަޔަކީ އަޅުމެން ރަށަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ. އަޅުގަނޑު މިއަދު ރައީސަށް ދަންނަވާފަ ވާނެ. އަޅުމެންނަށް މިކަމުގެ ހައްލު، އަޅުމެން ކައުންސިލުން ވަރަށް މަސައްކަތްކޮށްގެން ވެސް ހައްލު ނުލިބިފައި މައްސަލައެއް. މިކަމަށް އަޅުމެންނަށް ކުނިކޮށްޓެއް ނެތުމުގެ ސަބަބުން އަޅުމެން މި މަސައްކަތަށް ކައުންސިލުން މިކުރާ މަސައްކަތަކަށް ނެތް ހައްލެއް ލިބޭކަށެއް. އެހެންވީމާ އަޅުމެން މިހާރު ވާނީ ކުނިކޮށްޓެއް އެޅުމަށްޓަކާ 2022 ވަނަ އަހަރު އަޅުމެން މިނިސްޓްރީއަށް ބިމެއްވެސް ހަވާލުކޮށްފަ. އެ ބިން އަޅުމެން މިހާރު ދެފަހަރެއްގެ މަތިން ސާފުވެސް ކޮށްފި. އެހެންނަމަވެސް އެތަނުގަ އަމަލީ މަސައްކަތެއް ނުފެށޭތީ އަޅުމެން ވަރަށް ހިތާމަ ކުރަން. އަޅުމެން އެދެން އެތަނުގަ ޒަމާނީ ފެންވަރެއްގެ ވަސީލަތްތައް ބޭނުން ކުރޭ ގޮތަށް ފުރިހަމަ ކުނިކޮށްޓެއް ގާއިމްކޮށްދާ ދެއްވުން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑުގެ އުއްމީދަކީ މިއަދު ސޮއިކުރެވިގެން މިދިޔަ ސުވިމިން ޓްރެކް އަދި ތަރައްގީ ކުރުމުގެ މަސައްކަތާއި، އަދި މިއަދު ބިންގާ އެޅިގެން މިދިޔަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު، އަދި ހެލްތު ސެންޓަރުގެ އެކްސްޓެންޝަންގެ މަސައްކަތް ފެށި، މިތަންތަން އަވަހަށް ނިމި ބޭނުންކުރެވޭނެ ގޮތް ވެގެން ދިޔުން. އަޅުމެންގެ ވާހަކަ މާގަ ދިގުކުރާކަށް ނެތިން. އަޅުގަނޑު އެދެނީ، މިހާރު އަޅުމެންނަށް ރައީސް އެ ދެއްވި ޔަގީންކަމާއެއްކޮށް އަޅުމެން ބޭނުންވާ ހުރިހާ ކަމެއް ވަރަށް އަވަހަށް ފުރިހަމަވެގެން ދާނެ ކަމަށް. އަޅުމެން ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރީތައް މަސައްކަތުގަ ކައުންސިލްގެ މެމްބަރުންނާއި އަދި ހާއްސަކޮށް ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން ކޮށްދެއްވި ބުރަ މަސައްކަތަށް ވަރަށް ބޮޑަށް އަޅުން ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އަންހެނުން ކޮމިޓީއާއި ކައުންސިލް މުއައްސަސާތަކުގެ އިސްވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިކަމުގަ އެމްޓީސީސީން ވެސް އަޅުމެންނަށް ދެއްވި އެހީތެރިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދުޢާއަކީ ރަށުގެ ތަރައްގީއަށް އަޅުމެން މިކުރާ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަލީ ސިރާޖް. ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުމަށް އެންމެހާ ބޭފުޅުންނަށް ނުހަނު އަދަބުވެރިކަމާއެކު އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީރާ. ނަސީބާ.